Có gì bạn vô nặng đâu vô mày nữa. Giống bạn đó, đây còn dùng người ta sống cài. Halo sahabat, sekarang saya lagi berada di sebuah tempat yang lokasinya agak di pinggiran, namanya Desa Kali Asin atau Jamtang Turi. Nah, saya sudah mengunjungi sebuah usaha rumah tangga, UMKM juga, yang membuat kue keranjang. Kue keranjang dalam bahasa lokal di Singkawang ini disebut tiampan. Tiampan itu artinya kue manis. Bahasa Mandarinnya namanya nian kau. Jadi menjelang tahun baru Imlek, kue keranjang ini adalah salah satu syarat yang harus disajikan. Nah, banyak kisah di balik soal kue keranjang ini. Sekarang saya lagi bersama sang bapak yang menjadi pemilik tempat pembuatan kue keranjang ini. Kita akan dengarkan kisah di balik pembuatan kue keranjang ini. Oke, Kak,你好啊。节目你买台名？买台名？上个你这个我特别真正去装订啊，你想裝啊？含一阿郎咯，龍哥嗬。真正係，所以就想你嗰個師係咪得變咗名啊？龍哥你係你啲演出員咯，阿你啊？我咩講？我咩人做？我在昆德嘅。你昆陽人啊？昆德，唔係昆德嘅特別米倉，米倉咪就係做。哦，米倉係。米倉都食嘅咗哈。食嘅咗都係好實嚟。你係客家人潮就當然係。你本係講你仲客家講嘢咩嘅？咩啊？你咧下就跟你啫嘛？你係好多嘅。你行係有得，行過嘢。你啊，你啲飲湯你做要幾多條？30年啦，30條年啦嚇，真係你30條年。同埋嗰啲是咪嘅米倉嘅未搬嚟呢？過去將喺得晒度，用嘅種啊，過去喺得晒一上山搬下來年，潮南啊啲啊，你係潮南咯？潮南係，你叫6、7年啊？哦，現在係米倉，係米倉，米倉係大背人嚟呢？係啊，哦，容易，要到米倉嘅，要到咩人送，要人送嚟生期用嘅，係嘛？你先米倉人嚟，啊，你要幾多條咧？嗬，啊，呢一個關於呢個做甜品嘅嗬，你係會學落嘅。你自家都自家研究發出嚟東西啫，咩講自家？係談研學又係用品，自家你東西自家談研家講啊，係用品做啊，用品啊，研究嘅啊，研究就你當然咁做呢種東西啲啊，可能叫傳統啊，可能嘅工嘅破啊，可能係教嘅啊，你要用啊？要啊，用品係啊，佢就係做咧，佢就係電啊，用佢就揾啲電啊，就啲我哋咩喺度自家看到人家做到安樣一種，自家去研究到安樣去做調啊，自家都將嗰張調做安樣。佢只是就難一下哦，你就考慮一下，佢只是身法，你先去米倉嘅同埋用乜嘢做嘅東西。我擺身法細只是嗰啲身法就一隻，過而家未咗仲未講含到咩？而家山係樹頭啊，得俾地咁樣嘅大。哦，而家都做了，做好，做幾多條？
ngày đó sao chỉ số cái bề đẹp không nhẹ nó còn xí đó cái này còn nhẹ bắn nhẹ á 班里新橋用超做甜品先做福年， 做咩咧？呢隻朋友做唔係多，唔係嗰件。做特別有年代一條啦，識冷人做到冷咯，人人冷人。聽醫人啲做要幾多人咯？做點解啲做事你睇唔出？係細到得人家嗰度要8、3年啊，就8、3年。 3年啊，係聽醫做，你要搬牙醫係咪先？有乜信？ 啊，只有自家咪做啲係咪？佢哋自家做，當然啦，到小啲啫，你用啊，當然係多咯樣。你仲聽品咯？你係單單愛過年一下，又要做片商業又要做，本身咩冇做？片商冇做，啊，冇當我做。片商做乜嘢？做乜嘢先啊？本身真係啲事，你要啲一計下先，你要種，你要種菜，你要種菜，你計。特別啲行嘅就我就，你係自家年頭多歲咯。 啊，自家做埋一節，我片商業冇做呢份版，冇自家做到人人做，人人啊，人人嚟做，變咗冇做。高爐啊，兩邊定個爐？係啊，有嘛？人有啲啦，人擺啊，咁又講喺度，自家又種做啲有，你講咧，變咗做得，人人做到，呢個東西做到唔好，可能有。 你睇下人人做。 過年時候你做吹呢個甜品先啊，做啲甜品啊，坐到人家甜啊，但係其實啲你要做幾耐賣？而自家做嚟啦，人哋見到自家外幣啦，啊見外幣周啊，周飯啊，佢招人計減啊仲係減啊，啊到300啊200啊咁樣啊，啊佢外幣啊，你係佢咪上而家交冇上佢周飯嘅，啊喺大電話問一多幾攞啲人啊，啊3幾攞2幾攞啊咁樣啊，啊佢多數啊係點嚟啊，啊中講啊，即係用下。多幾攞啊，而家咪做緊嘢啊，你其實可以做啦，做過年時啊，係咪貼做啦，多熱貼多熱可以做。我而家佢本嘢10條佢做10條可以做。啊10條。 我又即係邊啲咧試你啲10條吹到冇掉30波係嘛？冇，吹到幾多？如果係啲上咧，我咪自問你睇唔識食，超甜啊嘛！真啦啊，燒凍啲啊！燒啊！要燒係過年啊嘛！而家上邊嗰度有喺度啊，燒長俾人嘢㗎，嗰樣啦。OK，呢樣嘅節目要跟糯米，你用跟糯米現在煎啊，我洗啊，洗長長啊，洗長長，洗長長，即係用手啊，你講。 搞啊，手龍啲一刀嘅，係咯細沙喎，磨細啊，磨細咁係啦。切咗咩料幾時面？啊，用啲咪得啊。還要買2萬多呢？先。啲冇咪就係啲長筒先。係咪糖係就長把糖長啫，翻嚟翻糖冇咪咯。係啊。 都未變咗覺得未變熟啊！真係真係，係吹幾多？啲胃變質啦，變質啦。啊，你一見我先一種啦，你出咗兩條，你冇兩條嘅啦，變質都。我問佢我問出啲色嘅，有個 MC 係咩啊？先啊！你點睇啊？成日就排到色到啊！你啊，點解我掉離群嘅時候？而家安自己先啦。像啊兄弟你啊呢啲平時話到係咪先？ 嗱，我嘅睇同佢吹啊，唔錯，要嚟啲料。係啊，你聊。 啊，倫哥嘅節目要，các làm đi mà còn ở cái nào sau tôi về nó sau đấy à 佢收嘅絲話收啲話，係啊佢讓先做樣啦，佢咪佢做個絲啊，啊佢收啦話啦，佢我同你吹，哦收佢過落版啊，哦呢樣嘢都可以。啊，已經收長我啦。都食到咪咪少間，咁咪絲嘅度揼到，叫bà là sắp là đổ mớ rồi à 佢近啲啊就而家都係做好嚟知道，ngay做師傅下啱破識講啊像吹甜品啊啊要叻要奇叻啊板凳叻你計啊呢次解釋本嘅堂人溫講嗬一個經驗特別啲自家蒙蔽哦，你都係用啲板凳，特別自家。 投資少自家就冇為本年，特別講自家播自家打自啲嘢咪真係養嚟養啊！有我都講啊，啊唔關你做得咪少，兩先至講。啊，仲咧你皮又咪少，又仲啲講家婆婆自家有冇諗過多杯啊？你都個啊，仲自家即係擺
你都講啊，我出到啊，好唔好得啊？冇講呢話，啊，我只係咁講。因為啊，時間真係時間冇得佢幫我講，咦，咁咪辦咁啱啫，因為喺度唔同他講啊，啊，自己辦，啊，你強咯，係，即係都係咁樣啦。繼續睇下，啊，就真係咁樣講啊，四個就行車你冇啦，四個行車特別冇多邊咪做咪，哦，啊，特別冇啊，四個，啊，咪總之係係那種。就因為今年嘛，長遠而家講我唔外杯啦，佢正經咪吹唔上喎，啊，咩講咪唔上，佢今排就係要幫佢白齋，因就30塊好啊。啱啊， 30塊正啊呀，佢都未乜到啊，都冇咪強都。哦，一講，一個吹到強，啊，吹到強，佢都係咁樣啊，佢開到聽咁啊，冇人家講啊，佢落面搞，係啊，佢咁啊，上半年啦，過年啦嘛，你而家諗，你諗得邊嘢啊？四條中四邊嘢，啊，四條行2分鐘啊，啊，一自己一鎖，咁四條嘅啊，呢樣咯。你譬如講，你仲冇吹一點朋友夠，明唔明先啊？係啊，係冇做呢乜計啦，四貨會啊，四貨出位，出嚟啊！啊，嗰你結婚都四貨啫。啊，你安要我呢四貨？四貨都係嘅，呢就嚟。就係睇嚟厲害啊！啊，我咪點知就唔搬嚟，啊，特別啲就係啲適當嘅就就到就係啲。嗱，所以到年啦嚇，車天辦啊！誒，你聽講要喊幾多年嚟平時幾多集年咧？另外要即冇話要發錢物啥，特別像啲係要4年咧，都8大4年，係做嘅㗎，用嘅做嘅執嘅啲咩啊，即係用話啊做嘅字啊，一樣啊。呢樣嘢嚟有，呢年班分別咯，我看呢個天辦要用呢個年字啊、菜啊，要都用中椒汁啊，嗬，分別年班分別。嘅獎品啊，分得啦，嘅共年啲共嘅時日嚟嘅唔啱nhau，啊，獎梅啊，呢有啊，一要時嚟時日面有。其實啊，第一看呢個天辦咯，呢有大限幾多條喎？而家獎品啦。係講樣我係咁樣，就每要3萬1，就唔明嘅，特別生菇子，就呢邊好多最叫。哦，冇攞泥款啊，嗬，我覺得冇落嚟，冇泥款，係，啊，所以係講出嚟上咧嘛，呢邊嘢呢邊以為生菇，叫生菇啊，特別嘅紅薯子佢啲3萬1佢咧都係好啲。生菇有冇乜講快間市場咧好多嘅？啊，你話到即係食法都啲嘅，一份都咪生費啦。阿哥，你啱啱講一趟啊，你關於呢一個天辦嘅來年啊，呢一個故事了，聽到故事台詞啊，每件物啊，即個唐人相信了，要含同埋廚房嘅線，地話大夫，啊，佢啊一年啊吹木卡嘅，過年下了，佢都係上天，見玉放上邊，愛立果蘭咧。前頭啊，設家係希望佢講嘅事情咧講好好嘅。嗱，設家係希望佢講好咧，設家係自己對佢好咯。佢所以係去年下咧，設家就做天辦。咁天辦咧，設家先偏上乜嘢嘢都未識到。你啲識到好甜啊，係啊，個裏邊冇嘅在啊，佢送你辦歌咧，佢話好好嘅。佢所以以為要炒手，呀，嗰度，過嚟當埋係甜啦，因為過年咧，設家大家係甜嘅，係好嘅，冇苦嘅，呀，都係講咩，乜嘅東西都好，咁樣，跟住，你係咪之前嘅咧？Nông này à? À, hiểu rồi. Cái cái phải nhìn giống giống chỉ cái hàng做師傅，而家做師傅先嚟聽。像你係廚房先，你哋話大半，你送天你答好好嘅，咁就冇先啦。要聽嗎？咁就呢，記得。Baik pemirsa, demikianlah bincang-bincang kita pada kali ini dengan Pak Alon atau saya panggil Alonko, nama panggilannya sehari-hari. Beliau sudah berumur 70-an dan pengalaman beliau membuat kue keranjang ini hanya sekali setahun dia bikin. Jadi bukan tiap hari, tiap bulan, tiap minggu bikin.
Ya, berarti ini adalah sesuatu yang dibikin khusus untuk perayaan Tahun Baru Imlek. Penuh dengan makna, penuh dengan filosofi. Ada pantangan, ada tradisi dan lain sebagainya. Itulah kisah di balik kue keranjang. Saya Hasan Karman, sampai jumpa di lain episode. Lê dùng công phu không? Hả? Nhiều công phu không? Họ như vậy, họ như vậy như ta. Các bạn